हाय स्टूडेंट्स वेलकम टू श्री गुरु बायो क्लासेस लास्ट क्लास में मनमु एयर एंड फोटोसिंथेसिस फोटोसिंथेसिस लो एयर योका रोल एला उंटुंदी मरियु CO2 इज नेसेसरी फॉर फोटोसिंथेसिस फोटोसिंथेसिस की कार्बन डाइऑक्साइड ये विधंगा उपयोगपड़ुतुंदो तेलुसुकुन्नाम कदा इप्पुडु मनम लाइट एंड फोटोसिंथेसिस फोटोसिंथेसिस लो लाइट योका रोल एंटी अनेटटुवंटि विषयानि गुरिंचि तेलुसुकुंदाम नाउ लेट्स कम टू द टॉपिक लाइट and photosynthesis light and photosynthesis kaanti mariyu kiranajanya samyoga kriya in Presley's time the scientists did not understand about light or energy so Presley's time ki energy gurinchina information shastravettalaku చాలా వరకు తెలియదు లేటర్ మచ్ వాస్ డిస్కవర్డ్ ఇన్ ఇట్ తర్వాత కాలంలో ఎనర్జీకి సంబంధించినటువంటి చాలా విషయాలను తెలుసుకోవడం జరిగింది ఇఫ్ ఎనర్జీ ఈజ్ రిలీజ్ ఇఫ్ ఎనర్జీ ఈజ్ రిలీజ్ వెన్ కార్బన్ డైఆక్సైడ్ అండ్ వాటర్ ఈజ్ formed by combining oxygen with carbon and hydrogen so ikkada shastravettalu carbon and hydrogen oxygen tho combined avadam valla carbon dioxide water anetatuvanti molecules form avutayi aa process lo energy release avutundi anetatuvanti vishayanni telusukogaligaru Later, he got so many doubts. Suppose carbon and hydrogen reacted with oxygen and form carbon dioxide and water. This process is happening in that reverse direction. What is happening? What is the role of energy? అనేటటువంటి డౌట్ అనేది సైంటిస్టిక్ రావడం జరిగింది. దాంతో పాటుగా here continuously using this oxygen. For the formation of carbon dioxide and water, the concentration of O2 is reduced. That means the concentration of oxygen is reduced. So oxygen concentration air lo chaala varaku tagipothundi. How this oxygen molecule again formed and pushed into that air? Malla tarvata oxygen ela form avutundi, adi air lek ela vastundi anetatuvanti doubts kuda scientists ki raavadam jarigindi. Later he did lot of experiments on this energy so deeni paina malla shastravettalu parishodhanalu cheyadam start chesaru eventually finally he noticed that whenever the molecules of carbon dioxide water is formed at the time energy is released at the time of formation of that O2 O2 formation the process of energy also reversed O2 formation the energy process are also reversed reverse means what here energy released reverse means energy used up ikkada manaku carbon dioxide water anetatuvanti molecules form ayinappudu aa carbon dioxide water form ayinappudu energy release avutundani adhe vidhanga oxygen formation jariginappudu energy anetatuvanti utilize avutundani anetatuvanti vishayanni shastravettalu gamanincharu so the energy process are also reversed so energy process are also occurring that reverse direction ikkada energy release aithe ikkada energy anedi use avutundi anetatuvanti vishayanni scientists lu telusukogaligaru okay oxygen formation where this oxygen form ekkada manaku oxygen form avutundi again he think that if plants plants
make oxygen by getting energy. So finally he concluded that if plants make oxygen by getting energy, green plants anevi energy తీసుకొని ఆక్సిజన్ ఫార్మేషన్ లో ఉపయోగపడతాయని ఫైనల్ గా సైంటిస్టులు తెలుసుకోగలిగారు. నెక్స్ట్ వేర్ దిస్ ఎనర్జీ కమింగ్ ఫ్రమ్ బట్ ప్లాంట్స్ దిస్ ఎనర్జీ ఓకే ప్లాంట్స్ కి ఎనర్జీ కావాలి. ఈ ఎనర్జీ ఎలా వస్తుంది, ఎక్కడి నుంచి వస్తుంది ఎనర్జీ, వేర్ దిస్ ప్లాంట్స్ గెట్ ఎనర్జీ, అగైన్ హీ గాట్ సో మెనీ డౌట్స్. వేర్ ఎనర్జీ కమ్ ఫ్రమ్, ప్లాంట్స్ కి ఎనర్జీ ఎలా వస్తుంది. ద సైంటిస్ట్ గాట్ సో మెనీ లైక్ సచ్ డౌట్స్ ఆర్ కమింగ్ ఇన్ హిస్ మైండ్స్. సో సైంటిస్ట్లకి ఇలాంటి డౌట్స్ చాలా వరకు రావడం జరిగింది. ఫైనలీ ద డచ్ సైంటిస్ట్ జాన్ ఇంజన్ హౌస్ John Ingenhouse John Ingenhouse found the answer for that question, where energy come from. He studied the way of formation of O2. He studied the way of formation of O2. Oxygen ela form avutundi, ye vidhanga form avutundi anetatvanti vishayanni gurinchi John Ingenhouse anetatvanti ayana chaala varaku parishodhana jaripi vaati nundi ఆక్సిజన్ ఎలా తయారవుతుందో అనేటటువంటి విషయాన్ని తెలుసుకోగలిగాడు. దిస్ ప్రాసెస్ హ్యాపెన్ ఇన్ ద సన్లైట్. సో అగైన్ హీ ఫౌండ్ దట్ ద ప్రాసెస్ ఆఫ్ ఫార్మేషన్ ఆఫ్ ఆక్సిజన్ టేక్స్ ప్లేస్ ఇన్ ద ప్రజెన్స్ ఆఫ్ సన్లైట్. సో ఇది సన్లైట్ ఉన్నప్పుడు మాత్రమే జరుగుతుంది అనేటటువంటి విషయాన్ని కూడా జాన్ ఇంజన్ హౌస్ అనేటటువంటి ఆయన తెలుసుకోవడం జరిగింది. ఇన్ ఎక్స్పెరిమెంట్ విత్ హైడ్రిల్లా ప్లాంట్ ఈయన ఒక హైడ్రిల్లా ప్లాంట్ ఎక్స్పెరిమెంట్ అనేటటువంటిది కండక్ట్ చేశారు. బై దిస్ ఎక్స్పెరిమెంట్ ఈ ఎక్స్పెరిమెంట్ వల్ల హీ ఫౌండ్ దట్ ద గ్రీన్ పార్ట్స్ ఆఫ్ ద ప్లాంట్స్ వెన్ఎవర్ ఎక్స్పోజ్డ్ టు బ్రైట్ సన్లైట్ the small bubbles are coming from plant parts. So ina ee hydrilla experiment dwara ekkadaithe green ప్లాంట్స్ ఉంటాయో ఆ గ్రీన్ ప్లాంట్స్ పార్ట్స్ దగ్గర స్మాల్ బబుల్స్ రావడం గమనించాడు. ది స్మాల్ బబుల్స్ కంటెయిన్ ఆక్సిజన్ అనేటటువంటి విషయాన్ని కూడా జాన్ ఇంజన్ హౌస్ మనకు 1799లో ప్రూవ్ చేయడం జరిగింది. సో ఎనర్జీ ఎలా వస్తుంది ఇప్పుడు మన ప్లాంట్స్ కి ఆక్సిజన్ సింథసిస్ కోసము, సన్లైట్ అనేటటువంటి విషయాన్ని జాన్ ఇంజన్ హౌస్ అనేటటువంటి ఆయన ప్రూవ్ చేయడం జరిగింది త్రూ హైడ్రిల్లా ఎక్స్పెరిమెంట్. నెక్స్ట్ లేటర్ ఇట్ వాస్ ఫర్దర్ కన్ఫర్మ్డ్ దట్ అనదర్ సైంటిస్ట్
Engelmann. Engelmann in the Engelmann in the early 20th century. In the early 20th century, he met and he found that and he proved that the point of maximum rate of photosynthesis. ఈయన ఎంగెల్మెన్ అనేటటువంటి ఆయన ద పాయింట్ ఆఫ్ మ్యాక్సిమం రేట్ ఆఫ్ ఫోటోసిన్సిస్, మ్యాక్సిమం రేట్ ఆఫ్ ఫోటోసిన్సిస్ ఎక్కడ జరుగుతుంది, ఎటువంటి లైట్ లో జరుగుతుంది అనేటటువంటి విషయాన్ని గురించి మనకు ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఇందులో ఎంగెల్మెన్ టేక్ వన్ స్ట్రాండ్ ఆఫ్ ఆల్గే, ఇక్కడ ఒక ఆల్గల్ బ్లూమ్ నుంచి ఒక స్ట్రాండ్ ఒక పోర్షన్ తీసుకున్నాడు. దిస్ ఈజ్ ఎక్స్పోజ్డ్ టు లైట్. జనరలీ ద డిఫరెంట్ కలర్స్ హీ టేకెన్ దట్ ఆల్గల్ స్ట్రాండ్ అండ్ ఎక్స్పోజ్డ్ టు డిఫరెంట్ కలర్స్ ఆఫ్ లైట్. ఎక్స్పోజ్డ్ టు డిఫరెంట్ కలర్స్ of light. As we know that light having a mixture of 7 colors with GR, this is rainbow colors. So take that algal bloom and expose it to different colors of light, generally with GR. So ikkada Engelmann ane shastravetta alge teeskoni danini different colors of light ki ఎక్స్పోజ్ చేయడం జరిగింది. ఈ డిఫరెంట్ కలర్స్ ఆఫ్ లైట్ విబ్జియోర్, 7 కలర్స్ ఉంటాయి, ఈ 7 కలర్స్కి మనకు ఈ ఆల్గల్ స్టాండ్ని ఎక్స్పోజ్ చేయడం జరిగింది. దెన్ హీ టేక్ ఆక్సిజన్ సెన్సిటివ్ బ్యాక్టీరియా. So, same. Then he take oxygen sensitive bacteria and expose it to bright light. So, all these bacteria are accumulated or crowded. Crowded where the blue light and red light rays are present. So ikkada algal stand ni different colors of light ki expose chesadu, ade vidhanga oxygen sensitive bacteria ni teeskunnadu. Ee oxygen sensitive bacteria anedi kuda ee light ki expose chesinappudu avi ఎక్కడైతే మనకు బ్లూ లైట్ అండ్ రెడ్ లైట్ రేస్ ఉన్నాయో అక్కడ ఈ ఆక్సిజన్ సెన్సిటివ్ బ్యాక్టీరియాస్ ఆల్ ఆర్ కమ్ టుగెదర్ అండ్ ఫార్మ్ ఇన్ టు ఎదర్ క్రౌడెడ్ ఏరియాస్. సో ఎక్కడైతే మనకు ఈ బ్లూ లైట్ రెడ్ లైట్ అనేటటువంటి ఉందో అక్కడ ఈ బ్యాక్టీరియల్ పాపులేషన్ ఎక్కువగా ఉంటుంది అనేటటువంటి విషయాన్ని గమనించాడు. సో దీన్ని బట్టి ఏమర్థం అవుతుంది, సో ఎక్కడైతే మనకు రెడ్ లైట్ అండ్ బ్లూ లైట్ ఉంటుందో అక్కడ ఆర్గానిజమ్స్ అన్ని ఆ లైట్ తీసుకోవడం కోసము వచ్చాయి అనేటటువంటి ఇన్ఫర్మేషన్ని మనకు ఎంగెల్మెన్ అనేటటువంటి ఆయన ఈ సింపుల్ ఎక్స్పెరిమెంట్ ద్వారా మనకు తెలపడం జరిగింది. నెక్స్ట్, ఇట్ ఈస్ వన్ ఆఫ్ ద ఇంపార్టెంట్ ఎక్స్పెరిమెంట్ టు ఫైండ్ అవుట్ ద మోర్ అబౌట్ లైట్. సో ఈ ఎక్స్పెరిమెంట్ వల్ల మనకు ఫోటోసిన్సిస్ ప్రాసెస్లో ఎంతో లైట్ యొక్క ఆవశ్యకత ఎంతో ఉందనేటటువంటి విషయాన్ని మనం ఈ సింపుల్ ఎక్స్పెరిమెంట్ ద్వారా తెలుసుకోవడం జరిగింది. సో దీని ద్వారా వీఆర్ ఐడెంటిఫైడ్ ద పిగ్మెంట్ ప్రజెంట్ ఇన్ దట్ ప్లాంట్ అండ్ ద రోల్ ఆఫ్ దట్ పిగ్మెంట్స్ ప్రజెంట్ ఇన్ దట్ ప్లాంట్స్ ఆర్
ఐడెంటిఫైడ్ ఈజీలీ. సో ఈ ఎక్స్పెరిమెంట్ చేయడం వల్ల మనకు ప్లాంట్ లో ఉన్నటువంటి గ్రీన్ కలర్ పిగ్మెంట్స్ కానీ వేరే రకాల పిగ్మెంట్స్ వల్ల కానీ మనకు ప్లాంట్స్ ఏ విధంగా ఉపయోగపడతాయి అనేటటువంటి విషయాన్ని గురించి మనము తెలుసుకోవడానికి ఇదొక ఇంపార్టెంట్ ఎక్స్పెరిమెంట్ గా మనకు ఉపయోగపడిందని చెప్పుకోవచ్చు. సో ఈ ఎక్స్పెరిమెంట్ వల్ల మనకు లైట్ అనేటటువంటిది ఎనర్జీ, సన్ లైట్ నుంచి వచ్చేటువంటి లైట్ లో మనకు ఎనర్జీ అనేటటువంటి ఉంటుందనే విషయాన్ని మనము ఈ యాంగిల్మన్ ఎక్స్పెరిమెంట్ ద్వారా తెలుసుకోవచ్చు. ఓకే, ఈ వీడియో అర్థమైంది అనుకుంటున్నాను. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ చేసిన తర్వాత పక్కనే బెల్ సింబల్ ఉంటుంది, ఆ బెల్ సింబల్ని ప్రెస్ చేస్తేనే మీకు న్యూ వీడియోస్ అనేటటువంటివి వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్.